เรียกว่า โอรัมภาคิยะ บาดนี้เฮาสิว่า โอรัมภาคิยะสังโยชน์ห้า อันเนื่องจากรูปและอรูปราคะ รูปราคะและอรูปราคะ ที่หลวงพ่อแนะนำส่งให้ทุกคนกระทำอยู่เดี๋ยวนี้ เฮาสิละสังโยชน์ห้าเลยทีเดียว ฮู้จักบ่นี่ ละเบิดเลย ความที่เป็นโอรัมภาคิยะ ความเร่าร้อน ความกังวลเกี่ยวกับกรรมเก่า ความเร่าร้อน ความสงสัยว่า กูสิพ้นบ่นอ กูสิวิดบ่นอ หลายอย่าง ถ้าทุกคนมีสติมารู้อยู่กับลมหายใจเข้า ลมหายใจออกมั่ง ถ้ามันลมหายใจเข้าออก มันก็เลื่อนเป็นธรรมดา เมื่อเฮาชินในลมแล้ว ตัวนี้ก็หายไป รู้อยู่กับแค่ความรู้สึกตัวทั่วพร้อมทุกขณะ บาดนี้ นี่ก็ละโอรัมภาคิยะสังโยชน์ห้าคือกัน และเนื่องกว่านั้นไปอีก เป็นการละฮอดสังโยชน์เจ็ด ฮู้จักบ่ ผู้ใดกระช่างตายในลมหายใจเข้าออก ฮู้จักบ่ เข้าสู่อนาคามี ขนาดนั้นเด้อ เจ็ดบ่ล่ะ นับเบิ่งเอาเด้อ สิค้านเว้าหลักการว่า ผู้ใดตายในลมหายใจบ่มาเกิดในโลกมนุษย์โลด ไปเกิดอยู่พุ้น สุทธาวาส ที่อยู่ของผู้จะถึงความบริสุทธิ์ จึงเรียกว่าสุทธาวาส สุทธานี่ ผู้ที่จะเข้าถึงแห่งความบริสุทธิ์ วาสะแปลว่าที่อยู่ คือวัดนี่แหละ อาวาส จั่งใดที่อยู่ของผู้ที่จะเข้าถึงความบริสุทธิ์ เป็นอรหันตมรรคไปแล้ว ขาดนิดเดียวก็เป็นอรหันตผลปึ๊บไปเลย สามารถบำเพ็ญต่อข้างบนได้เด้อ เพราะว่าเฮาฟังธรรมอริยสัจสี่นี่ฟังตลอดเด้ เฮาบ่เว้าตามคำพุทธวจนะปานใดดอก เฮาเว้าภาษาเฮาโลด เข้าใจบ่ล่ะ เพราะว่าบ่มีไผเข้าใจปานใดดอกบาลี ถ้าผู้ใดเอาบาลีก็เอาเว้าบาลีใส่กันโลดก็ได้ บ่ต้องเว้าภาษาไทยก็ได้ แต่ว่าบ่ ผู้คนอยู่นี่บ่เข้าใจดอก เข้าใจบ่ล่ะ บ่เข้าใจ บ่ได้เรียน หลวงพ่อก็บ่ได้เรียน จักบ่ มันทั้งเป็นของมัน จัก จั่งบอกว่าแต่ละคนอย่าตกใจ แล้วก็บ่ต้องกังวลใจ บ่ต้องไปเศร้าหมองใจ แล้วก็อย่าคิดว่าตัวเองบ่พ้นได้ แล้วก็อย่าคิดว่าพระนิพพานอยู่ไกลจากเฮา พระนิพพานอยู่ในฮูดัง เข้าใจบ่ล่ะ เวลาใดเนี่ยที่เฮาดับความเร่าร้อนกังวล กระวนกระวาย ในเรื่องใดกระช่าง อันเป็นอดีต ถ้าเฮาบ่คิดถึงอดีต อนาคตเกิดไม่ได้ ไม่คิดถึงอดีต ภพเกิดไม่ได้ อารมณ์เกิดไม่ได้ เข้าใจบ่นี่ รู้อยู่กับลมเข้า รู้อยู่กับลมออก ดับเบิดละ นั่นแหละนิพพาน นิพพิทะ ดับชั่วขณะ ดับหยัง เอา ดับความคิด นี่แหละ อสังขะ แปลว่า ไม่คิดปรุงแต่งในเรื่องต่างๆ คำว่าธรรมนี่แปลว่า สิ่งทั้งหลายทั้งปวง จึงเรียกว่า อสังขตธรรม ไม่คิดปรุงแต่งในเรื่องทั้งหลายต่างๆ ที่มีมาแล้วในอดีต เนี่ย อนาคตเกิดบ่ได้ ถ้าคนบ่คิดถึงอดีต อนาคตเกิดบ่ได้ บ่คิดถึงเรื่องเก่า เข้าใจบ่ อดีตก็เลย บ่ต้องไปคิดถึงเรื่องเก่าๆ ดอก มันลืมบ่เป็นดอก ถ้าสิพูดถึงน่ะ มันบ่ลืมดอก คิดยามใดมันก็ได้ยามนั้น แต่ว่านี่เฮาหาวิธีเลิกคิดด้วยการมารู้อยู่กับลมเข้าลมออก ในขณะนั้นมันบ่คิดหยัง เมื่อลมหายไปมั่ง อ้าว ถ้าอยู่กับลมไม่ได้ ก็อยู่กับความรู้สึกแห่งกาย ก็คือความนิ่มๆ นวลๆ ที่เฮายกกรรมฐานอันหนึ่งขึ้นมาเป็นเครื่องอยู่ เรียกว่าวิหารธรรมก็ใช่ หรือเรือนแห่งใจ เรือนแห่งความรู้สึกตัวเองก็ช่าง อยู่ในฐานแห่งสี่นี่ กาย เวทนา จิต ธรรม เนี่ย อยู่ในฐานสี่ฐานนี่ บ่ไปไสแน่นอน เพราะว่ามันเป็นปัจจุบันนขณะ บ่มีกาล บ่มีเวลา บ่มีอดีต บ่มีอนาคต จักบ่ ปัจจุบันนขณะ เหนือสิ่งนั้นขึ้นไปอีก เหนือที่เฮาเข้าใจอีกเด้ ปัจจุบันคือหยัง มันจึงเรียกว่าบ่มีอดีต และบ่มีอนาคตนะ ตอนที่เฮาอยู่กับลม ตอนที่เฮาอยู่กับความรู้สึกแห่งตัวเอง กายเคลื่อนไหว ใจหยุดนิ่ง ไม่คิด ไม่ปรุง ไม่แต่ง แสวงหาในความอยากได้อยากเป็น คนที่ทำงานก็ทำไปนะ ทำงานอาชีพใดก็ทำไป แต่ว่าขอให้ใจเนี่ยอยู่ในฐานทั้งสี่ กาย เวทนา จิต ธรรมคือความรู้สึกของเจ้าของเองนั่นแหละ อย่าออกจากนี่ เวลาใดที่เฮาอยู่ในลมหายใจมั่ง เอ้า พอลมหายใจแล้วมันก็เลื่อนขึ้นมาสู่ เข้ามาสู่อาการปีติ เป็นเอกัคคตาจิต เอกัคคตารมณ์นี่ เป็นอุเบกขาเบิดแล้วเด้ แต่ว่าแต่ละคนนั่นน่ะ พยายามเฮ็ดเอา หลายๆ คนเฮ็ดบ่ต่อเนื่อง เฮาก็เลยคิดคาดเอาแต่ผลมัน เข้าใจบ่ล่ะ แต่ว่าที่สำคัญคือว่าแต่ละคนน่ะ บ่จำเป็นต้องอยากสงบ บ่จำเป็นต้องอยากบรรลุหยัง บ่ต้องอยากได้หยัง ไม่เป็นโสดา ไม่เป็นสกิทาคา ไม่เป็นอนาคา ไม่เป็นอรหันต์ แม้กระทั่งความสงบก็ไม่อยาก นิพพานก็ไม่ต้องห่วง เข้าใจบ่ ถ้าห่วงมันไปไม่ได้ เพราะว่ามันจะคาคิดเอาอนาคต อันเกิดจากอดีตที่ได้ยินได้ฟังมา เข้าใจบ่ล่ะ มันต้องเป็นขณะ ขณะคือรู้ลมเข้าลมออก ขณะคือรู้สึกตัวทั่วพร้อม มีอยู่แค่นี้ อย่าไปคิดยาก ผู้ใดสิฆ่าคนมาเท่าใดร้อยก็ซ่าง เห็นบ่ องคุลิมาลเพิ่นก็ยังเฮ็ดได้ เป็นอรหันต์ได้เนาะ บาดนี้พวกโสเภณีทั้งหลาย เป็นอรหันต์ก็มี เป็นอนาคาก็มี โสดาก็มีเนาะ พวกฆ่าคนมาเท่าใดหมื่นเท่าใดแสน สันตติอำมาตย์ฆ่าคนเป็นแสนๆ พุ้น ทหาร บาดสุดท้ายมาเขาจึงละเข้าสู่อรหันต์ได้ เห็นบ่ล่ะ จั่งซั่นตั๊ว และจึงบอกให้กำลังใจแต่ละคนเด้อ แต่ว่าพวกเฮาต้องสร้างสติ สร้างสติ นึกเข้ามารู้ลมมั่ง มันหายไปก็ช่างมัน บ่ต้องคุม เข้ามารู้อยู่กับความรู้สึกแห่งตนมั่ง มันหายไปก็ช่างมัน ดึงมาใหม่ บ่แม่นว่าสิกุมคุมเอา สงบก็ช่าง ไม่สงบก็ช่าง สงบก็รู้ ไม่สงบก็รู้ แต่ว่าคนเฮาหมายเอาความสงบแบบบ่ฮู้จักหยัง บ่แม่นเด้อ ให้เข้าใจคำว่าสงบปราศจากความคิดในการอยากได้อยากเป็นนี่แหม นี่มันสงบแล้ว คิดก็คิดไป แต่ว่าบ่มีอารมณ์เข้าไปในความรู้สึกว่าอยากได้อยากเป็น ถ้าบ่ได้แบบนี้กูสิสูนขึ้นโลดเด้คน ถ้าได้แบบนี้กูจั่งสิดีใจ แล้วก็อยากเป็นหยัง อยากเป็นนั่นนี่ อยากเป็นผู้มีตาทิพย์ อยากเป็นผู้มีฤทธิ์มีเดช และอยากเป็นอรหันต์ บ่ต้อง แค่มีสติรู้อยู่ในฐานทั้งสี่ กาย เวทนา จิต ธรรม นั่นแหละ มันบ่ได้ยากดอก มันยากเพราะว่าเฮาบ่เฮ็ดหนึ่ง มันยากเพราะว่าเฮาคิดเอา หวังเอามั่ง มันเป็นจั่งซั้น มันเลยยาก เอาละ พอ